平日同朋友饮嘢倾偈都中意饮翻两杯，而日本清酒之中珍贵嘅酒粕仲系护肤嘅圣品。而呢一款日本清酒 CO3 初生英肌面膜，仲有最强抗氧成分白藜芦醇，可以加强去黄同埋收毛孔嘅效果。最近日日戴口罩，搞到皮肤咧焗到出晒粒粒同埋粉刺，啱晒啦，帮我清走毛孔里面嘅老化角。使用方法超级方便啊，直接搽上面就会不断起泡泡，敷二十分钟再过水就搞掂，感觉凉浸浸，好舒服，最啱就夏天用啦。过咗水之后，肤色明显比以前更通透白净，毛孔都收细咗，整体肤质都变好。每个星期敷两至三次极速美白面膜，有效帮肌肤急救，抚平顽固细纹，令到肤色更加亮丽透彻，有助肌肤抗氧化，抑制黑色素，达到美白、改善色斑的效果。